평화로운 고을, 낯선 상단이 은혜를 갚겠다며 찾아와 신명나는 잔치를 벌였습니다. 그런데 다음날 마을의 모든 소가 연기처럼 사라져 버렸는데요. 대체 누가 이런 짓을 한 걸까요? 안녕하세요. 주막의 아담을 찾아주셔서 감사합니다. 구독과 좋아요는 큰 힘이 됩니다. 옛날 옛적 어느 산 좋고 물 맑은 평화로운 고을에 참으로 별난 사또가 한 명 있었습니다. 겉보기에는 번지르르한 비단 옷에 크고 멋진 갓을 쓰고 다녀서 제법 위엄이 있어 보였지만 실상은 아는 것도 없고 게으르기 짝이 없는 아주 무능한 사또였지요. 게다가 어찌나 고집이 세고 자기 체면만 차리는지 한번 자기 생각이 옳다고 우기기 시작하면 남의 말은 귓등으로도 듣지 않았습니다. 얼마 전에도 이 사또의 지독한 고집 때문에 온 고을이 발칵 뒤집힌 일이 있었습니다. 마을의 한 농부가 밤새 창고에 모아둔 쌀과 마니를 몽땅 도둑 맞는 일이 벌어졌지요. 신고를 받고 출동한 사또는 창고 앞마당을 이리저리 살피더니 바닥에 쌀알이 찔끔찔끔 흘려져 있는 것을 발견했습니다. 그 쌀알이 이어진 길을 따라가 보니 동네 어귀에 있는 방앗간 앞마당에서 딱 끊겨 있었지요. 사또는 부채를 쫙 펴며 큰 소리를 쳤습니다. 오호라, 도둑이 쌀과 마니를 지고 도망가다가 쌀을 흘렸구나. 증거가 이렇게 방앗간을 향하고 있으니 필시 저 방앗간 주인이 쌀을 훔친 도둑이 틀림없다. 여봐라, 당장 방앗간 주인을 포박하여라. 방앗간 주인은 펄쩍 뛰며 억울함을 호소했습니다. 아이고 사또 나리, 억울합니다. 저는 어젯밤에 일찍 불을 끄고 잠자리에 들었을 뿐입니다. 저 쌀알들은 쥐들이 물어다 흘린 것인지 진짜 도둑이 저에게 누명을 씌우려고 일부러 흘려놓은 것인지 어찌 안단 말입니까? 하지만 사또는 콧방귀를 뀌었습니다. 내 이놈, 감히 내 완벽한 추리를 의심하는 것이냐? 쌀알이 내 집 앞을 가리키고 있는데 어찌 발뺌을 해? 당장 이놈을 하옥하고 방앗간에 있는 쌀을 모조리 압수하여라. 사또는 마을 사람들의 만류도 무시하고 자기 고집대로 방앗간 주인을 옥에 가두어 버렸습니다. 하지만 며칠 뒤 진짜 쌀 도둑이 이웃 고을에서 쌀을 팔려다 포졸들에게 붙잡히는 바람에 진범이 밝혀지고 말았지요. 진짜 도둑은 방앗간 주인에게 누명을 씌우려고 쌀 한 줌을 훔쳐다가 방앗간 쪽으로 슬슬 뿌려놓고 정작 쌀과 마니는 반대쪽 산길로 몰래 지고 도망갔던 것입니다. 진상이 밝혀져 방앗간 주인이 풀려나자 사또는 망신살이 뻗쳐서 며칠 동안 관아 밖으로 얼굴도 내밀지 못했습니다. 그러면서도 예햄, 그 간악한 쌀알들이 나를 속이려 든 것이지 내 판단이 틀린 것은 아니었느니라 하고 끝까지 억지를 부려 마을 사람들의 비웃음을 샀지요. 이렇듯 툭하면 헛다리를 짚는 사또와는 달리 이 고을에는 아주 눈썰미가 매서운 13살짜리 천재 소년이 하나 있었습니다. 나이는 비록 코울리게 어린아이였지만 지혜는 어른들 10명을 합친 것보다 뛰어났습니다. 한 번은 아랫마을 최부잣집 암탉들이 알을 낳지 않아 난리가 난 적이 있었지요. 사또는 암탉들이 단체로 게으름 병에 걸린 것이니 회초리로 달장을 때려주어라 하는 어처구니 없는 처방을 내렸습니다. 하지만 소녀는 달장 주변을 꼼꼼히 살피더니 이렇게 말했습니다. 사또 나리, 달들이 게으름을 피우는 게 아닙니다. 저기 달장 구석에 축축한 흙이 파여 있고 깨진 달걀 껍데기가 떨어져 있는 것이 보이지 않으십니까? 저건 아주 커다란 구렁이가 밤마다 내려와 달걀을 몽땅 삼켜버린 흔적입니다. 소년의 말대로 달장 밑을 깊게 파보니 배가 남산만하게 부른 커다란 구렁이 한 마리가 다리를 틀고 자고 있었지요.
그날 이후로 고을 사람들은 무슨 일이 생기면 무능한 사또보다 지혜로운 소년을 먼저 찾아가 의논을 하곤 했습니다. 그러던 어느 평화로운 봄날 아침이었습니다. 조용하던 고을 어귀가 흙먼지로 뿌옇게 뒤덮이더니 엄청난 말발굽 소리와 술에 구르는 소리가 요란하게 울려 퍼졌습니다. 이랴, 길을 비켜라. 상단 들어가신다. 우렁찬 호통 소리와 함께 좋기 수십 대는 넘어 보이는 거대한 짐술의 행렬이 마을 한가운데로 들이닥쳤습니다. 수레마다 값비싼 비단 천막이 덮여 있었고 험악하게 생긴 덩치 큰 일꾼들이 수레 주변을 철통같이 호위하고 있었습니다. 난생 처음 보는 엄청난 규모의 외지 상단이 나타나자 마을 사람들은 하던 일을 모두 멈추고 구경을 하러 골목으로 우르르 몰려 나왔습니다. 사또 역시 꽹과리 소리에 놀라 낮잠을 깨서는 나졸들을 거느리고 에헴 헛기침을 하며 거드름을 피우고 나타났습니다. 상단의 맨 앞에는 기름을 발라 윤기가 좔좔 흐르는 콧수염을 멋들어지게 기른 상단주가 서 있었습니다. 상단주는 고을 사람들과 사또가 모여든 것을 보자 갑자기 말해서 훌쩍 뛰어내리더니 바닥에 털썩 무릎을 꿇는 것이 아니겠습니까? 그러고는 품에서 비단 수건을 꺼내어 눈물을 펑펑 쏟으며 대성통곡을 하기 시작했습니다. 아이고, 드디어 왔습니다. 제가 30년 만에 드디어 이 은혜로운 땅을 다시 밟았습니다요. 마을 사람들은 영문을 몰라 눈만 둥그렇게 뜨고 서로 얼굴을 쳐다보았습니다. 사또가 헛기침을 큼큼하며 점잖게 물었습니다. 에헴, 도대체 뉘신데 남의 고을 한복판에서 이리 흙먼지를 뒤집어 쓰고 대성통곡을 하는 게냐? 당장 사연을 말해보거라. 그러자 상단주는 바닥에 이마를 찌으며 더욱 구슬프게 울먹였습니다. 사또 나리 그리고 고을 어르신들. 저는 북쪽 변방에서부터 약초와 비단을 떼다 파는 상단주이옵니다. 실은 30년 전 제 늙으신 아버님께서 이 고을을 지나시다가 이름 모를 무서운 열병을 얻어 길가에 쓰러지셨지요. 다른 고을 같았으면 전염병이라며 내다 버렸을 텐데 마음씨 고운 이 고을 분들은 낯선 아버님을 거두어 주시고 밤낮으로 탕약을 다려 정성껏 병간호를 해주셨사옵니다. 그 덕분에 기적처럼 목숨을 건지셨지요. 상단주는 자리에서 일어나 마을 사람들을 향해 허리를 아주 깊숙이 숙였습니다. 제 아버님께서는 숨을 거두실 때까지도 이 고을의 은혜를 절대 잊지 말라고 저에게 신신당부하셨습니다. 제가 험한 장사길에서 목숨을 걸고 악착같이 돈을 모은 것도 모두 그 바다 같은 은혜를 갚기 위해서였습니다. 오늘 제가 이 고을 분들을 위해 이틀 동안 밤낮을 가리지 않고 아주 성대한 마을 잔치를 열겠습니다. 살코기가 두툼한 소고기와 돼지고기, 그리고 진귀한 술은 제가 다 대겠습니다. 흥을 돋울 남사당패까지 데려왔으니 제발 오늘 내일은 일일랑 다 내려놓으시고 마음껏 배불리 드시고 즐겨 주시옵소서. 그 말이 떨어지자마자 마을 사람들의 입에서 감탄사가 터져 나왔습니다. 아이고, 세상에 이런 기특한 효자를 보았나. 30년 전 일이라니 기억은 잘 안 나지만 우리 고을 인심이 예부터 아주 넉넉하긴 했지. 그렇고 말고. 여기저기서 박수갈채와 환호성이 쏟아졌습니다. 평생 구경하기도 힘든 고기와 술을 공짜로 배 터지게 먹여준다는 말에 사또는 사또로서의 체면도 까맣게 잊고 입이 귀에 걸리고 말았습니다. 오호라, 30년 전이면 내가 이 고을에 부임하기도 훨씬 전이건만 우리 백성들의 덕이 이리 높으니 참으로 갸륵한 정성이로다. 내 정성이 하늘을 찌르니
내 특별히 가장 넓은 관아 앞마당을 선뜻 내어줄 것이니라. 어서 당장 짐을 풀고 고기를 굽도록 하여라. 사또의 호탕한 허락이 떨어지자 고을은 순식간에 시끌벅적한 축제 분위기로 달아올랐습니다. 사람들은 저마다 입맛을 쩝쩝 다시며 수레에서 내려오는 커다란 술독과 살코기 덩어리들을 구경하느라 넋이 쏙 빠져 있었지요. 하지만 들떠서 환호하는 사람들 틈에서 단 한 사람, 뒷짐을 지고 서 있는 영특한 소년만이 상단 무리를 뚫어지게 쳐다보며 고개를 갸우뚱거리고 있었습니다. 참으로 수상한 노릇이다. 아무리 돌아가신 아버지의 유언이라지만 저렇게 눈을 번뜩이며 셈이 빠른 장사꾼이 수백 명의 입에 들어갈 음식과 남사당패까지 불러들여 미치는 장사를 한다고 무언가 앞뒤가 맞지 않아. 소년의 매서운 눈매가 상단주와 일꾼들의 행동 하나하나를 조용히 뒤쫓기 시작했습니다. 상단주는 고을 사람들을 향해 눈물을 흘리면서도 정작 그의 교활한 눈동자는 사람들이 모여있는 곳이 아니라 마을 집집마다 딸려있는 외양간 쪽을 바쁘게 훑어보고 있었던 것입니다. 게다가 수레에서 짐을 내리는 덩치 큰 일꾼들의 허리춤에는 잔치에 쓸 국자나 도마 대신 시퍼렇게 날이 선 낫과 두꺼운 밧줄 뭉치가 숨겨져 있었습니다. 모두가 공짜 고기 냄새에 취해 이성을 잃어가고 있을 때 소년만이 다가올 거대한 소동의 그림자를 조용히 꿰뚫어 보고 있었습니다. 관아 앞마당은 그야말로 시끌벅적한 잔치집이 되었습니다. 둥둥둥 울리는 북소리와 챙챙거리는 꽹과리 소리가 고을 전체를 들썩이게 만들었지요. 머리에 깃털을 달고 상모를 쓴 남사당패가 빙글빙글 돌며 아찔한 줄타기를 선보이고 접시를 막대기 위에서 팽팽 돌리는 재주를 부릴 때마다 사람들의 입에서는 얼쑤, 좋다 하는 감탄사가 끊이지 않고 터져 나왔습니다. 무엇보다 사람들의 혼을 쏙 빼놓은 것은 마당 한가운데서 풍기는 기가 막힌 음식 냄새였습니다. 커다란 가마솥에서는 고깃국이 펄펄 끓어오르고 장작불 위에서는 큼지막한 살코기 덩어리들이 지글지글 소리를 내며 노릇노릇하게 익어갔습니다. 고소한 고기 기름이 숯불 위로 뚝뚝 떨어지며 하얀 연기를 피워 올릴 때마다 온 동네의 사람들의 입안에는 군침이 가득 고였지요. 평소에는 명절에나 겨우 구경할까 말까 한 귀한 고기 반찬이 산더미처럼 쌓여 있으니 고을 사람들은 체면도 잊은 채 양손에 고기를 쥐고 허겁지겁 입으로 밀어넣기 바빴습니다. 잔치판의 가장 좋은 자리, 화려한 병풍이 처진 상석에는 사또가 떡 하니 거드름을 피우며 앉아 있었습니다. 사또의 입가에는 벌써 번지르르하게 고기 기름이 묻어 있었지요. 그 옆에는 콧수염 상단주가 허리가 땅에 닿을 듯 굽신거리며 찰싹 달라붙어 있었습니다. 상단주의 손에는 옥으로 만든 예쁜 호리병이 들려 있었습니다. 사또 날이 이 술로 말씀드릴 것 같으면 아주 깊고 험한 산속에서만 자라는 3가지 귀한 약초를 캐어다 100일 동안 정성껏 빚어낸 삼산주라는 명주이옵니다. 입에 머금으면 향기로운 꽃내음이 나고 목 넘김이 비단결처럼 부드러워 임금님 수라상에도 오를 만한 아주 귀한 술이지요. 자, 한 잔 시원하게 비워보시지요. 사또는 입맛을 쩝쩝 다시더니 상단주가 가득 따라 올린 맑은 술을 단숨에 들이켰습니다. 캬, 과연 내 말대로구나. 입안에서는 꿀처럼 달달하게 감기더니 뱃속으로 넘어가니 불덩이처럼 뜨끈해지는 것이 내 평생 이렇게 맛있는 술은 처음 먹어본다. 여봐라, 이 맛있는 술을 나만 먹을 수 없지. 은혜 갚은 상단주가 베푸는 것이니 고을 백성들에게도 아낌없이 다 나누어 주어라.
사또의 호탕한 명령이 떨어지게 무섭게 상단 일꾼들이 커다란 술독을 통째로 들고 다니며 사람들의 바가지에 술을 콸콸 부어 주었습니다. 이 삼산주는 입에서는 달콤했지만 뱃속에 들어가면 사람의 혼을 쏙 빼놓는 아주 독한 술이었습니다. 하지만 달달한 맛과 공짜라는 기분에 속아 너도 나도 홀짝홀짝 마시다 보니 어느새 마을 사람들의 얼굴은 잘 익은 홍시처럼 새뻘갛게 달아올랐습니다. 밤이 늦도록 모닥불이 타오르고 흥에 취하고 술에 취한 사람들은 비틀거리며 덩실덩실 어깨춤을 추었습니다. 하지만 이토록 시끌벅적하고 들뜬 마당 한 구석에서 영특한 소년만은 아주 매서운 눈초리로 주변을 살피고 있었습니다. 소년도 한 손에는 큼지막한 고기 뼈다귀를 들고 어린아이답게 맛나게 뜯어 먹고 있었지만 눈동자만큼은 상단 일꾼들의 수상한 움직임을 하나하나 놓치지 않고 꿰뚫어 보고 있었지요. 참으로 이상한 일이야. 저렇게 냄새 좋고 맛있는 고기와 술이 지천으로 널려 있는데 어찌하여 저 상단 일꾼들은 물 한 모금, 고기 한 점 입에 대지 않는 것일까? 억지로 잔치 심부름을 하는 척하지만 마치 일부러 배를 가볍게 비워두고 무언가 엄청나게 힘쓰는 일을 기다리는 사람들 같잖아. 소년의 날카로운 시선이 어두컴컴한 골목길을 향했습니다. 빈 술병을 나르는 척하며 무리에서 빠져나온 덩치 큰 일꾼 몇 명이 사람들 눈을 피해 슬그머니 고을 사람들의 집 쪽으로 숨어들고 있었습니다. 소년이 발소리를 죽이고 몰래 뒤를 밟아보니 일꾼들은 집집마다 딸려있는 외양간을 기웃거리고 있었습니다. 그들은 우리 안에 얌전히 누워있는 소들의 엉덩이를 툭툭 쳐보고 이 집에는 몇 마리가 있는지 손가락으로 마릿수를 세며 서로 흉악한 눈빛을 주고받았지요. 게다가 품속에서는 시퍼렇게 날이 선 낫과 튼튼한 밧줄 뭉치를 꺼내 만지작거리기까지 했습니다. 틀림없어. 저놈들은 30년 전 은혜를 갚으러 온 착한 상인이 아니야. 우리 고을 사람들을 몽땅 술에 취해 잠들게 한 뒤에 외양간에 있는 소들을 한 마리도 남김없이 훔쳐가려는 아주 끔찍하고 교활한 소도둑 놈들이야. 어느덧 밤이 아주 깊어 자정을 훌쩍 넘겼습니다. 사또를 비롯한 온 고을 사람들은 독한 삼산주 취기를 도저히 이기지 못하고 바닥에 이리저리 널브러져 골아 떨어지기 시작했습니다. 여기저기서 천둥치는 듯한 드르렁거리는 코골이 소리만 요란하게 울려 퍼지는 가운데 소녀는 다가올 거대한 사건을 예감하며 마른 침을 꿀꺽 삼키고 어둠 속으로 몸을 바짝 숨겼습니다. 이틀 동안 밤낮 없이 이어지던 광란의 잔치가 마침내 끝이 났습니다. 온 고을을 들썩이게 만들던 꽹과리 소리도 불야성을 이루던 모닥불도 모두 꺼지고 서늘한 새벽이 찾아왔습니다. 사람들은 마당 여기저기에 널브러져서 세상 모르고 깊은 잠에 빠져 있었지요. 삼산주의 독한 기운이 온몸에 퍼져서 누가 업어가도 모를 만큼 깊이 골아떨어진 것입니다. 해가 중천에 떠오르고 따가운 햇살이 얼굴을 찌를 때쯤에야 한 농부가 눈을 떴습니다. 농부는 머리를 쥐어뜯으며 앓는 소리를 냈습니다. 아이고 머리야. 내 머릿속에서 누가 커다란 북을 마구 치는 것 같구나. 어제 공짜 술이라고 너무 정신없이 마셨어. 농부는 비틀비틀 자리에서 일어나면서도 가장 먼저 외양간을 쳐다보았습니다. 이런, 해가 이렇게 높이 떴는데 우리 누렁이가 배고프다고 울지를 않네. 어서 여물이라도 듬뿍 쑤어줘야겠다. 농부는 가마솥에 물을 끓여 여물을 한가득 안고 외양간으로 다가갔습니다. 그런데 가까이 다가갈수록 등골이 서늘해지는 것을 느꼈습니다.
늘 이맘때면 꼬리를 치며 반겨야 할 누렁이의 거친 숨소리조차 들리지 않았기 때문입니다. 농부는 떨리는 손으로 외양간 문을 열어 젖혔습니다. 그리고 손에 들고 있던 여물 바구니를 바닥에 툭 떨어뜨리고 말았습니다. 누렁아, 누렁아, 어디 간 게야? 텅 빈 외양간에는 소를 묶어두었던 굵고 튼튼한 밧줄만이 날카로운 낫에 싹둑 잘린 채 바닥에 뒹굴고 있었습니다. 농부는 그 자리에 주저앉아 땅을 치며 오열하기 시작했습니다. 아이고, 우리 누렁이가 없어졌다. 10년을 자식처럼 애지중지 키운 소인데 내년에 우리 장남 장가 보낼 때 쓰려고 평생을 아껴온 내 전 재산인데 도둑이야, 소도둑 놈들이 우리 누렁이를 훔쳐갔어. 농부의 찢어지는 듯한 비명소리가 조용하던 아침 공기를 날카롭게 갈랐습니다. 그 끔찍한 비명에 화들짝 놀라 잠에서 깬 이웃 사람들도 하나둘씩 허둥지둥 자신의 집 외양간으로 달려갔습니다. 곧이어 온 고을 사방팔방에서 하늘이 무너지는 듯한 통곡 소리가 터져 나오기 시작했습니다. 아이고, 우리 집 얼룩이도 사라졌어. 밧줄을 아주 칼로 싹 다 끊어갔어. 이를 어쩌면 좋아. 늙으신 우리 어머니 약값 하려고 뼈 빠지게 농사 지으며 키운 소인데 이제 우리는 다 굶어 죽게 생겼다. 고을 안에 소란 소는 그야말로 단 한 마리도 남김없이 싹 다 사라져 버린 것입니다. 머리를 쥐어뜯으며 통곡하던 마을 사람들은 그제야 무언가 번쩍 떠오른 듯 앞다투어 관아 앞마당으로 우르르 몰려갔습니다. 맞아, 그 상단 놈들, 그 놈들이 수상해. 하지만 그토록 북적이던 잔치판의 흔적은 온데간데 없었습니다. 30년 전의 은혜를 갚겠다며 눈물을 뚝뚝 흘리던 콧수염 상단주도 살벌한 눈빛을 번뜩이던 덩치 큰 일꾼들과 화려한 짐수레들도 모조리 밤안개처럼 증발해 버린 뒤였습니다. 텅 빈 마당에는 사람들이 먹고 마시다 쓰러진 자리에 뒹구는 빈 술병과 파리떼가 들끓는 고기 뼈다귀들만 지저분하게 널려 있었을 뿐이지요. 마을 사람들은 털썩 주저앉아 가슴을 치며 원통한 눈물을 흘렸습니다. 아이고, 우리가 눈이 멀어도 단단히 멀었지. 그 간악한 놈들에게 완벽하게 속았구나. 은혜를 갚으러 온 상단이 아니라 아주 지독하고 흉악한 소도둑 놈들이었어. 어쩐지 고기 안주를 입에 넣어주며 술을 억지로 자꾸만 먹이더라니. 우리를 다 골아 떨어지게 만들어 놓고 소를 몽땅 훔쳐가려고 그 비싼 고기를 미끼로 던진 것이었어. 마을 전체가 슬픔과 분노로 아수라장이 되어 있을 때 엉망진창이 된 관아 마당 한 구석에서 영특한 소년이 조용히 나타났습니다. 어른들이 발을 동동 구르며 울부짖고 있을 때 소년은 아주 차분하고 매서운 눈빛으로 어젯밤 일꾼들이 서 있던 자리부터 꼼꼼히 살피기 시작했습니다. 소년은 바닥에 긁힌 자국을 손가락으로 쓸어보기도 하고 바닥에 흙을 쥐어 코를 킁킁거리며 냄새를 맡기도 했습니다. 소 수십 마리를 한꺼번에 끌고 갔다면 분명 커다란 흔적이 남았을 텐데 도둑놈들이 얼마나 멀리 도망갔든 내 반드시 그 꼬리를 잡고 말 테다. 아무도 모르게 소년의 머릿속에서는 소를 훔쳐 간 흉악한 도둑놈들의 자취를 쫓을 아주 치밀하고 놀라운 수사가 이미 시작되고 있었습니다. 마을 사람들이 관아 마당에서 땅을 치며 통곡하는 소리에 사또도 그제야 비틀거리며 방문을 열고 나왔습니다. 머리에는 갓도 비뚤어지게 쓰고 겉옷을 묶는 띠는 반쯤 풀어진 아주 우스꽝스럽고 엉망진창인 모습이었지요. 사또는 깨질 듯한 머리를 양손으로 부여잡고 인상을 잔뜩 찌푸렸습니다. 아이고 머리야.
밖에 무슨 난리가 났기에 이리 시끄러운 게냐? 사또가 단잠을 자는데 감히 소란을 피우다니 참으로 무엄하도다. 울고 있던 백성들이 사또에게 달려가 바닥에 엎드려 매달렸습니다. 사또 날이 큰일이 났습니다요. 어제 그 콧수염 상단 놈들이 사실은 흉악한 소도둑 무리였습니다. 밤새 우리 고을의 소를 단 한 마리도 남김없이 몽땅 훔쳐서 달아났습니다요. 그 말을 들은 사또는 깜짝 놀라 하마터면 뒤로 벌러덩 나자빠질 뻔했습니다. 하지만 이내 백성들 앞이라고 헛기침을 아주 크게 하며 온매무새를 가다듬고는 짐짓 근엄한 척 목소리를 쫙 깔았습니다. 에헴, 내 그놈들 눈빛이 쥐새끼처럼 셀쭉한 것이 처음부터 수상하다 여겼느니라. 걱정들 말거라. 이 똑똑하고 명석한 사또가 당장 도둑놈들을 잡아들여 너희들의 잃어버린 소를 다 찾아줄 것이니. 방금 전까지 세상 모르고 코를 골던 사또의 뻔뻔한 거짓말에 사람들은 기가 막혔지만 지금은 관아의 힘을 빌리는 수밖에 없었습니다. 사또는 큼지막한 부채를 쫙 펴들고는 앞장서서 마당을 이리저리 살피기 시작했습니다. 지난번 방앗간 쌀 도둑 때처럼 또 어설픈 탐정 놀이를 시작한 것이지요. 그러다 사또의 눈에 관아 대문 밖으로 깊게 파인 수레바퀴 자국이 들어왔습니다. 바퀴 자국은 고을 남쪽 길을 향해 아주 뚜렷하고 길게 이어져 있었지요. 사또는 마치 대단한 비밀이라도 알아낸 것처럼 부채로 자기 무릎을 탁 쳤습니다. 오호라, 이 어리석은 도둑놈들 보게나 도망가면서 이렇게 큼지막한 꼬리를 남기다니. 바퀴 자국이 남쪽으로 곧장 향하고 있지 않느냐. 사또는 콧대를 한껏 높이며 자랑스럽게 외쳤습니다. 남쪽 끝에는 큰 강이 흐르고 진배를 타는 커다란 나루터가 있지. 필시 이놈들이 훔친 소들을 몽땅 끌고 남쪽 나루터로 가서 배를 타고 강물 따라 멀리 도망칠 작정인 게야. 내 이 완벽한 추리를 벗어날 도둑놈은 천하에 아무도 없느니라. 여봐라. 포졸들은 당장 몽둥이와 밧줄을 챙겨라. 우리는 저 또렷한 바퀴 자국을 따라 남쪽 나루터로 당장 진격한다. 사또의 호기로운 외침에 포졸들이 우르르 남쪽으로 달려가려던 참이었습니다. 그때 마당 구석에서 바닥의 흙과 발자국을 꼼꼼히 살피던 소년이 날래게 뛰어나와 사또와 포졸들의 앞을 가로막고 섰습니다. 사또 나리, 당장 멈추십시오. 남쪽으로 가시면 도둑들을 영영 놓치고 맙니다. 소년의 맑고 또렷한 목소리가 허둥대던 사또의 앞마당을 쩌렁쩌렁 울렸습니다. 사또는 가던 길을 막혀 화가 잔뜩 나서는 눈을 부릅뜨고 당돌하게 앞을 가로막은 소년을 노려보았습니다. 네 이놈, 머리에 피도 안 마른 코흘리게 녀석이 감히 관아의 엄중한 수사에 참견을 한단 말이냐. 지난번 구렁이 사건은 운이 좋아 맞춘 것일 뿐이다. 저기 저 남쪽으로 깊게 파인 수레바퀴 자국이 내 두 눈에는 보이지 않는 것이냐. 사또가 부채로 남쪽 길을 가리키며 버럭 호통을 쳤지만 소녀는 전혀 기죽지 않았습니다. 오히려 똘망똘망한 눈빛으로 사또를 똑바로 쳐다보며 조목조목 논리적으로 대꾸하기 시작했습니다. 사또 나리, 저 바퀴 자국은 도둑놈들이 우리를 엉뚱한 곳으로 헛걸음하게 만들려고 일부러 파놓은 가짜 미끼입니다. 얕은 속임수에 넘어가시면 안 됩니다. 뭐라, 가짜 미끼라고. 이토록 선명하게 수레가 굴러간 자국이 있거늘 어디서 억지를 부리는구나. 소녀는 바퀴 자국 바로 앞까지 다가가서 손가락으로 땅을 둥그렇게 가리켰습니다. 사또 나리, 바퀴 자국만 보지 마시고 그 주변 땅을 넓게 보십시오. 저 바퀴 자국은 짐을
아주 무겁게 실은 것처럼 땅이 푹푹 꺼질 정도로 깊게 파여 있습니다. 그런데 무언가 이상하지 않습니까? 우리 고을에서 없어진 소를 몽땅 합치면 좋기 수십 마리입니다. 그 무겁고 커다란 소 수십 마리가 지나갔다면 땅바닥이 온통 소 발굽 자국으로 엉망진창이 되어야 하는데 저 깊은 바퀴 자국 주변에는 소 발자국이 단 하나도 보이지 않습니다. 소년의 기가 막힌 분석에 마을 사람들은 너 나 할 것 없이 고개를 끄덕이며 수군거리기 시작했습니다. 가만히 듣고 보니 소년의 말이 100번 1000번 옳았기 때문이지요. 완벽한 추리라며 큰 소리를 치던 사또는 꿀먹은 벙어리가 되어 뻘개진 얼굴로 헛기침만 큼큼 해댔습니다. 사또는 수많은 백성들 앞에서 어린아이에게 망신을 당했다고 생각하니 쥐구멍에라도 숨고 싶을 만큼 부끄러웠지만 끝끝내 몹쓸 고집을 꺾지 않았습니다. 시끄럽다. 시끄러워. 감히 관아의 사또가 깊이 생각하여 내린 결론을 어린 코울리개가 부정하려 드느냐. 소 발자국이 없는 것은 그래. 덩치 큰 도둑놈들이 밧줄로 소를 번쩍 들어 안고 술에 실었기 때문일 것이다. 더 이상 잔말 말고 나를 따르라. 사또는 말도 안 되는 억지를 부리며 포졸들을 닥달했습니다. 마을 사람들은 어리둥절했지만 관아의 명령이니 어쩔 수 없이 몽둥이를 들고 남쪽으로 우르르 몰려갈 수밖에 없었습니다. 하지만 소를 잃어버려 속이 시커멓게 타들어가던 몇몇 농부들은 씩씩거리며 헛발질을 하는 사또의 뒷모습을 보며 답답함에 고개를 저었습니다. 아이고, 저 똥고집 사또 나리말을 믿었다가 지난번 쌀 도둑 때처럼 또 범인을 다 놓치게 생겼네. 차라리 눈썰미 좋은 저 아이를 따라가 보는 것이 낫겠어. 결국 포졸들과 대부분의 사람들은 흙먼지를 일으키며 사또를 따라 남쪽 나루터로 달려갔고 소년의 뒤에는 소를 잃고 눈물이 글썽글썽한 농부 대여섯 명만 남게 되었습니다. 소년은 어리석은 사또의 뒷모습을 보며 가볍게 한숨을 쉬고는 농부들을 이끌고 반대편인 동쪽 험한 산길로 발걸음을 돌렸습니다. 그 시각 남쪽으로 땀을 뻘뻘 흘리며 한참을 달려간 사또와 포졸들은 마침내 넓은 강물이 흐르는 나루터에 도착했습니다. 어디 있느냐? 흉악한 소도둑 놈들을 당장 찾아내어라. 사또가 부채를 휘두르며 숨을 헐떡였지만 나루터는 쥐 죽은 듯이 고요하기만 했습니다. 도망가는 배 한 척 떠 있지 않았고 도둑들은커녕 뱃사공에 그림자조차 보이지 않았지요. 대신 나루터 후미진 구석에 커다란 짐술의 여러 대가 버려져 있었습니다. 포졸들이 조심스레 다가가 수레를 덮고 있던 천막을 확 걷어냈습니다. 그리고는 깜짝 놀라 뒤로 주춤 물러섰지요. 사또 나리, 수레 안에 소는 단 한 마리도 없고 산에서 캐온 커다랗고 무거운 바위 덩어리만 잔뜩 실려 있습니다요. 그 보고를 들은 사또는 다리에 힘이 풀려 철퍼덕 바닥에 주저앉고 말았습니다. 소년의 말대로 짐을 무겁게 실어 바퀴 자국만 깊게 남긴 얕은 속임수에 완벽하게 넘어가서 귀하고 아까운 시간만 허비하고 만 것입니다. 땀을 뻘뻘 흘리며 쫓아온 마을 사람들도 땅을 치며 사또를 원망스럽게 노려보았습니다. 한편 같은 시각 소년과 몇몇 농부들은 험악하고 가파른 마을 동쪽 산길 입구에 서 있었습니다. 얘야, 이 동쪽 길에는 수레바퀴 자국도 없고 소 울음소리 하나 들리지 않는데 정말 놈들이 이리로 도망간 것이 맞느냐? 농부들이 불안한 마음에 조바심을 내며 묻자 소년은 바닥에 쪼그려 앉아 동쪽 산길 바닥을 가리키며 아주 자신 있게 말했습니다. 아저씨들, 이 바닥을 자세히 들여다보십시오.
사람 발자국 치고는 땅이 유난히 크고 둥글게, 그리고 아주 깊숙하게 푹푹 파여 있지요. 도둑놈들이 쇳소리가 나는 소 발굽 소리를 숨기려고 커다란 집신을 엮어 소의 네 발에 단단히 씌워서 끌고 간 것입니다. 사람들의 발자국과 어지럽게 섞이게 해서 감쪽같이 속이려 한 흉악한 꾀입니다. 농부들이 눈을 부릅뜨고 흙바닥을 살펴보니 정말로 사람의 것이라고 보기에는 터무니없이 크고 무거운 집신 자국이 끝도 없이 찍혀 있었습니다. 게다가 아무리 집신을 씌웠다 한들 그 고집 세고 덩치 큰 소 수십 마리를 이 좁고 비탈진 산길로 억지로 끌고 가려면 소들이 반항하며 울부짖어 온 동네가 시끄러웠을 것입니다. 그런데 간밤에 아주 조용하지 않았습니까? 다 이유가 있습니다. 자, 여기 이 흙냄새를 들이마셔 보십시오. 소년이 바닥에 흙을 한 줌 쥐어 농부들의 코끝에 가져다 대주었습니다. 농부들은 코를 벌렁거리며 냄새를 맡고는 눈을 동그랗게 떴습니다. 아니, 이것은 달큰하고 시큼한 술찌개미 냄새가 아니냐. 고을 양조장에서 술을 거르고 남은 찌꺼기 냄새야. 정확합니다. 도둑놈들은 소를 채찍으로 때리며 억지로 끌고 간 것이 아닙니다. 소들이 아주 맛있어하는 술찌개미를 바닥에 조금씩 흘리면서 산길을 올라갔으니 소들이 그 달콤한 냄새를 맡고 바닥을 핥아먹느라 아무 소리도 내지 않고 아주 얌전히 도둑들의 뒤를 따라간 것입니다. 소년의 혀를 내두를 만큼 완벽하고 기가 막힌 추리에 농부들은 기쁨과 놀라움이 교차하며 무릎을 탁 쳤습니다. 무능한 사또가 엉뚱한 남쪽 나루터에서 어리석게 헛다리를 짚고 주저앉아 있을 때 천재 소년은 이미 사건의 모든 진실을 꿰뚫어 보고 도둑놈들의 진짜 꼬리를 바짝 쫓고 있었던 것입니다. 농부들은 이제 완전히 소년을 믿고 몽둥이를 움켜쥔 채 씩씩하게 산길을 오르기 시작했습니다. 다들 발소리를 죽이십시오. 냄새가 이렇게 짙은 것을 보니 도둑놈들이 아주 가까이 숨어 있는 것이 분명합니다. 소년의 속삭임에 농부들은 마른 침을 꿀꺽 삼키며 발끝을 세워 조심조심 걸음을 옮겼습니다. 그렇게 굽이진 산길을 한참 돌아 올라가자 마침내 인적이 드문 산 중턱에 아주 깊고 으슥한 골짜기가 나타났습니다. 소년과 농부들은 커다란 바위 뒤에 몸을 숨기고 골짜기 아래를 내려다보았습니다. 그리고 곧바로 놀라움과 기쁨의 하마터면 큰 소리를 지를 뻔했지요. 골짜기 안쪽 공터에는 고을에서 감쪽같이 사라졌던 수십 마리의 소들이 굵은 나무 기둥마다 얌전히 묶여 있었습니다. 소들은 집신을 신은 채로 바닥에 수북하게 쌓인 술찌개미를 핥아먹느라 여념이 없었지요. 그리고 그 옆으로는 30년 전 은혜를 갚겠다며 가짜 눈물을 짜내던 콧수염 상단주와 덩치 큰 일꾼들이 이리저리 널브러져 있었습니다. 밤새 무거운 집신을 소의 발에 이리리 씌우고 가파른 산길을 오르느라 기운을 다 뺐는지 아니면 남쪽으로 가짜 수레를 보내놓고 완벽하게 속였다고 안심했는지 커다란 나무 그늘 밑에서 배를 훤히 드러내놓고 세상 모르고 깊은 낮잠에 빠져 있었습니다. 저 쳐죽일 놈들. 감히 내 피 같은 누렁이를 훔쳐가고 속 편하게 잠을 자다니. 당장 몽둥이로 요절을 내주겠다. 분을 참지 못한 농부 한 명이 씩씩거리며 뛰어나가려 하자 소년이 얼른 농부의 옷자락을 꽉 붙잡으며 말렸습니다. 아저씨, 진정하십시오. 화가 나시겠지만 지금 섣불리 덤벼서는 안 됩니다. 저 도둑놈들은 우리보다 머릿수도 훨씬 많고 힘도 장사입니다. 게다가 허리춤에는 시퍼런 낫과 칼을 차고 있지 않습니까?
정면으로 덤볐다가는 오히려 우리가 큰 화를 당하고 소들도 되찾지 못할 것입니다. 소년의 침착한 말에 농부들은 퍼뜩 정신을 차렸습니다. 그럼 어찌해야 한단 말이냐? 저놈들이 잠에서 깰 때까지 가만히 지켜만 볼 수는 없지 않느냐. 도둑놈들이 우리 고을 사람들을 술에 취하게 만들어 잠재운 뒤 소를 훔쳐갔으니 우리도 똑같이 놈들이 잠든 틈을 노려야지요. 다들 저를 잘 따라 하십시오. 소녀는 농부들의 귓가에 입을 바짝 대고 아주 기가 막힌 작전을 속삭였습니다. 소년의 말을 들은 농부들은 그제야 무릎을 치며 씩 하고 웃음을 지었지요. 소년과 농부들은 고양이처럼 소리 없이 살금살금 골짜기 아래로 내려갔습니다. 가장 먼저 도둑들이 코를 골며 자고 있는 사이로 조심스럽게 파고 들어가 놈들의 허리춤과 머리맡에 놓인 낫과 칼을 몽땅 거두어 멀리 치워버렸습니다. 무기를 모두 빼앗은 다음에는 놈들이 소를 묶을 때 쓰려고 챙겨왔던 두꺼운 밧줄 무더기를 집어들었지요. 자, 이제 놈들을 하나씩 묶어버립시다. 절대로 깨지 못하게 아주 단단히 묶어야 합니다. 농부들은 소년의 신호에 맞춰 자고 있는 덩치 큰 일꾼들의 팔과 다리를 밧줄로 꽁꽁 묶기 시작했습니다. 이웃 고을까지 소문난 솜씨로 집신을 삼고 볕단을 묶던 농부들이니 사람을 밧줄로 묶는 것은 일도 아니었지요. 일꾼들은 꿈결에 몸이 옥죄어 오는 것을 느꼈지만 워낙 깊이 잠든 탓에 귀찮은 파리가 날아든 줄 알고 몸만 뒤척일 뿐 깰 줄을 몰랐습니다. 마지막으로 남은 것은 가장 푹신한 풀밭에서 코를 골며 자고 있는 콧수염 상단주였습니다. 농부 2명이 상단주의 위아래를 밧줄로 칭칭 감아 커다란 짐짝처럼 만들어 버렸습니다. 매듭을 꽉 조이는 순간 상단주가 헉하고 숨을 들이켜며 눈을 번쩍 떴습니다. 이게 무슨 짓이냐? 너희들이 어떻게 여기까지 쫓아온 것이냐? 밧줄에 꽁꽁 묶인 채 버둥거리는 상단주를 보며 농부들이 시원하게 호통을 쳤습니다. 이 천하의 몹쓸 도둑놈아, 감히 30년 전 은혜를 운운하며 우리 고을 사람들을 완벽하게 속이려 들다니. 하늘 무서운 줄 모르고 우리 전 재산을 훔쳐간 죄를 이제 톡톡히 치러야 할 것이다. 상단주는 주변을 둘러보고는 자신의 일꾼들도 모두 굴비 엮이듯 밧줄에 꽁꽁 묶여 있는 것을 발견하고 그만 얼굴이 하얗게 질리고 말았습니다. 완벽하다고 믿었던 남쪽 미끼 작전이 어떻게 들통난 것인지 도무지 믿을 수가 없었지요. 소녀는 밧줄에 꽁꽁 묶인 상단주 앞으로 다가가 뒷짐을 지고는 씩하고 여유롭게 웃어 보였습니다. 아저씨가 남쪽으로 깊고 큼지막한 바퀴 자국을 남겨서 우리를 따돌리려 한 속임수는 참으로 훌륭했습니다. 게다가 소들의 네 발에 커다란 집신을 일일이 신겨서 발굽 자국을 숨기고 달큰한 술지개미로 소들을 얌전히 유인한 그 치밀한 계획도 아주 놀라웠지요. 어른들도 깜빡 속아 넘어갈 만큼 대단한 솜씨였습니다. 상단주가 억울함에 부들부들 떨며 소년을 쳐다보자 소년이 날카로운 눈을 반짝이며 덧붙였습니다. 하지만 가짜 바퀴 자국 주변에 소 발자국이 전혀 없다는 사실과 산길 흙바닥에 깊게 스며든 술지개미 냄새까지 제 눈과 코를 속일 수는 없었습니다. 아무리 완벽하게 짠 거짓말이라도 진짜 진실 앞에서는 틈이 보이기 마련이지요. 상단주는 완벽하고 흠잡을 데 없다고 자신했던 자신의 흉악한 계획이 고을 구석에 사는 이 조그만 꼬마 아이의 뛰어난 지혜의 머리끝부터 발끝까지 완벽하게 간파당했다는 사실을 깨달은 것입니다. 상단주는 더 이상 아무런 변명도 입 밖에 내지 못하고 그만 고개를
푹 숙이고 말았습니다. 그 어떤 핑계도 통하지 않는 완전한 패배를 인정한 것이지요. 하지만 분노한 농부들은 고개를 숙인 도둑들을 그냥 얌전히 데려갈 생각이 조금도 없었습니다. 이 천하의 몹쓸 놈들, 감히 우리 귀한 소를 훔쳐가고도 두 발로 멀쩡히 걸어 내려갈 줄 알았더냐. 너희들도 우리 소가 산길을 오르며 겪은 고생을 똑같이 당해봐야 정신을 차릴 것이다. 농부들은 도둑들의 팔다리를 묶은 밧줄의 끝을 길게 빼어 잃어버렸던 소들의 몸통과 안장에 아주 단단하게 묶어버렸습니다. 소들이 앞으로 걸어갈 때마다 바닥에 쓰러진 도둑들이 뒤에서 속절없이 끌려오도록 기가 막힌 꾀를 낸 것입니다. 자, 누렁아, 얼루 가. 이제 우리 집으로 가자꾸나. 농부들이 앞장서서 고삐를 다정하게 당기자 잃어버렸던 주인을 다시 만나시니 난 소들이 음매하고 우렁차게 울며 힘차게 발걸음을 옮기기 시작했습니다. 아이고, 사람 살려. 등짝이 다 까진다. 으악, 돌부리에 엉덩이를 찧었어. 제발 살려주시오. 밧줄에 매달린 도둑들은 살기 위해 발버둥을 치며 바닥을 긁고 안 끌려가려고 기를 썼습니다. 하지만 평생 농사를 지으며 단련된 그 덩치 크고 힘센 소들이 뚜벅뚜벅 걸어가는 무서운 힘을 사람의 몸으로 당해낼 재간이 없었지요. 농부들이 이끄는 대로 묵묵히 걸어가는 소들의 뒷공무니에 매달려 흉악무도한 소도둑 놈들은 울퉁불퉁한 산길 바닥을 떼굴떼굴 구르고 온몸에 흙먼지를 뒤집어 쓰며 말 그대로 짐짝처럼 질질 끌려 내려가기 시작했습니다. 한편 그 시각과나 앞마당은 그야말로 초상집 분위기였습니다. 남쪽 나루터로 허겁지겁 달려갔다가 짐수레에 무거운 돌덩이만 잔뜩 실린 것을 보고 완벽하게 속았다는 사실을 깨달은 사또와 마을 사람들은 기운이 쏙 빠져서 터덜터덜 돌아와 바닥에 주저앉아 있었지요. 아이고, 내 팔자야. 우리 집 재산이 하루아침에 다 날아갔네. 사또 나리가 고집만 부리지 않았어도 당장 쫓아가서 잡을 수 있었을 텐데 어쩌면 좋단 말인가. 백성들의 원망 섞인 한탄이 쏟아지자 사또는 부채로 얼굴을 가린 채 식은땀만 뻘뻘 흘리며 쥐구멍이라도 찾고 싶은 심정이었습니다. 바로 그때였습니다. 고을 어귀 쪽에서 요란한 발굽 소리와 함께 사람들의 비명 소리가 들려오기 시작했습니다. 음매. 아이고, 뼈가 부서진다. 제발 소걸음 좀 늦춰주시오. 관아 마당에 주저앉아 있던 사람들이 깜짝 놀라 벌떡 일어나 흙먼지가 일어나는 쪽을 쳐다보았습니다. 그리고 곧바로 온 고을이 떠나가라 환호성을 내질렀지요. 저 멀리서 천재 소년이 씩씩하게 앞장서서 걸어오고 그 뒤로 농부들이 잃어버렸던 소들을 모두 무사히 이끌고 당당하게 돌아오고 있었던 것입니다. 그리고 그 소들의 뒤에는 옷이 다 찢어지고 온몸이 흙투성이가 된 콧수염 상단주와 일꾼들이 소가 걷는 대로 바닥을 벅벅 긁으며 비참하게 질질 끌려오고 있었습니다. 만세, 우리 소를 다 찾았다. 저 흉악한 도둑놈들도 싹 다 잡아왔어. 소년이 해냈어. 우리 고을을 살린 건 저 어린 소년이야. 마을 사람들은 눈물을 펑펑 쏟으며 소년에게 달려가 번쩍 위로 행가래를 쳤습니다. 그토록 무능한 사또의 고집 속에서도 진실을 꿰뚫어 본 소년의 지혜 덕분에 잃어버릴 뻔한 평화를 되찾은 것입니다. 그 벅찬 감동의 순간 잔뜩 구겨진 체면을 어떻게든 살려보고 싶었던 사또가 또다시 뻔뻔스럽게 부채를 쫙 펴들고 사람들 앞으로 헛기침을 하며 나섰습니다. 에헴, 에템, 다들 진정들 하거라. 흠흠,
내 이미 저놈들이 동쪽으로 도망갈 줄 다 알고 있었느니라. 마을 사람들이 어이없다는 듯 쳐다보자 사또는 배를 쑥 내밀고 턱수염을 쓰다듬으며 억지를 부렸습니다. 내가 동쪽으로 간 것을 몰라서 남쪽으로 병력을 이끌고 간 줄 아느냐. 내가 짐수레의 흔적을 쫓아 남쪽에서 도둑들의 시선을 끌어주는 동안 이 총명한 아이가 뒤로 돌아가 동쪽에서 범인들을 기습하게 만든 나의 완벽하고 깊은 계략이었느니라. 흠하하하. 사또의 그 어처구니 없는 허세에 마을 사람들은 그만 기가 막혀 말문이 막히고 말았습니다. 겉으로는 관아의 사또이니 아이고 예. 사또 나리의 뜻이 그토록 바다처럼 깊으신 줄은 꿈에도 몰랐습니다요. 하고 허리를 굽혔지만 속으로는 다들 혀를 끌짓하며 배를 잡고 킥킥 비웃음을 참느라 혼이 났지요. 소년 역시 얼굴빛 하나 변하지 않고 능청스럽게 뻔뻔한 거짓말을 늘어놓는 사또의 변명에 헛웃음이 났습니다. 하지만 자신의 품으로 다시 돌아온 누렁이의 따뜻한 목을 다정하게 쓰다듬으며 빙그레 웃어 보였습니다. 뭐 사또 나리의 체면이 대수인가요? 못된 도둑놈들도 잡고 우리 고을의 소들을 모두 무사히 찾았으니 그것으로 제일 잘된 일이지요. 소년의 의젓하고 유쾌한 말에 고을 사람들은 모두 알터니가 빠진 것처럼 아주 속 시원하게 웃음을 터뜨렸습니다. 평화로운 고을에는 다시금 든든한 소 울음소리가 가득 울려 퍼졌고 세상을 쥐락펴락하려던 교활한 소도둑 상단의 소동은 이렇게 천재 소년의 활약으로 아주 통쾌하게 막을 내렸답니다.